여러분 안녕하세요. 저희 욱TV 욱스 챌린지 벌써 3일차입니다. 1일차, 2일차 사실 20개가 그렇게 많은 건 아닌데요. 벌써 몸이 많이 아파요. 네. 그리고 미세먼지 때문에 목소리도 좀 갈라진 것 같습니다. 여러분도 미세먼지 조심하시고 꼭 마스크 항상 착용하시길 바라겠습니다. 자, 그러면 3일차 시작해 보겠습니다. 진짜 너무 아파요. 쉽지 않아. 가겠습니다. 자, 20개. 하나, 둘, 셋. 된 것 같아. 쉽지 않은데요? 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 죽을 것 같아요. 와, 이 운동을 안 하면 확실히 힘들어요. 자, 10개 남았죠? 갑니다. 구독, 좋아요. 구독, 좋아요. 구독, 좋아요. 3개. 구독, 좋아요. 구독, 좋아요. 자, 5개. 자, 댓글에 알람 설정까지. 댓글에 알람 설정까지. 알겠죠, 여러분? 예, 7개. 3개 남았습니다. 구독, 좋아요. 구독, 좋아요. 댓글에 알람 설정까지. 자, 3일차 끝났습니다. 자, 여러분 한 가지만 말씀드리고 싶은 게 있습니다. 욱스 챌린지 하는 이유는 여러분과 제가 하지 못했던 것, 또 너무 어려웠던 것을 함께 해보자는 의미로 하게 된 컨텐츠입니다. 그래서 여러분들께서 댓글로 욱스 챌린지 이런 거 좀 해주세요 하시면 제가 사람이 할 수 있는 것이면 한번 해보도록 하겠습니다. 여러분 항상 많이 사랑해 주셔서 감사드리고 더더욱 열심히 하는 욱TV가 되겠습니다. 사랑합니다.